ކުލި ނުދައްކާ މައްސަލަ. ވަރަށް ގިނަ ފަރާތްތަކުން އެބަ ބުނޭ، ކުރިމަތީގަ ބައިވަރު ބިންތަކެއް ހިލޭ ދީފަ އޮއްވާ ކިހިނެއް ކުލި ދައްކާނީ؟ އަޅުގަނޑު ދަންނަވާނީ، ދައުލަތުން ސަރުކާރަކުން ކޮށްފައި ކަމެއް، އޭރު ކޮށްފައި ކަމެއްގެ ބިނާކޮށް، ތިބޭފުޅުން އަމަލު ކުރާ ގޮތެއްގެ ސަބަބުން އެހެން ރައްޔިތުންތަކެއްގެ ހައްގުތަކަށް އެރިގެން ނުވާނެ. ސަރުކާރުން ފްލެޓް އަޅަން އަބަދުވެސް ލޯން ނަގަން ޖެހެނީ. ހިލޭ އެހީގަ ކުރެވޭ ކަމެއް ނޫން އެއީކީ. ލޯން ނަގާން ކުރާ ކަމެއް އެއީ. ލޯން ނަގާ އިރުގަ އެ ލޯން މި ލިބެނީ އެތަންތަނުން ކުލި ލިބޭނެ ކަމަށް ބަލާފަ. އެހެން އެތަންތަނުން ކުލި ނުލިބުމުގެ އިމްޕްލިކޭޝަނަކީ ހަގީގަތުގަ ދައުލަތަށް އިތުރު ލޯން ލިބުމުގެ ފުރުސަތު އެއްކޮށް ބަންދުވެގެން ދަނީ. ބޯހިޔާވަހިކަން އެޅުމަށްޓަކާ. އޭގެ ސަބަބުން ކިތައް ރައްޔިތުންގެ ހައްގުތޯ އެ އުނިވެގެން ދަނީ. ކިތައް ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ފުރުސަތު ހޯދަ ދިނުމަށް ސަރުކާރުން ކުރާ މަސައްކަތްތަކުގަ ހުރަސް އެޅެނީ. އެހެން ހަގީގަތުގަ ކުލި ނުދެއްކުމަކީ ހަމައެކަނި ސަރުކާރުން ހިންގާފައި މަޝްރޫއަކާ ގުޅިގެން، ނޫނީ ސަރުކާރުން ހިންގާފައި ޕޮލިސީއަކާ ގުޅިގެން، ސަރުކާރަށް އޭގެ ނަފްރަތު ބޭލުމަށްޓަކާ ކޮށްގެން ހަމައެކަނި ހަމަ ފަރުޖެއްސޭ ކަހަލަ ކަމެއް ނޫން. މިދެންނެވި އެތައް ރައްޔިތުންގެ ހައްގުތައް އޭގެ ހިމެނިފައި ކަމެކޭ މީ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން، ތިބޭފުޅުން ގަވާއިދުން ކުލި ދައްކަވާށޭ. އެ ދެއްކުމުގެ ނަތީޖާއަކަށް ވާނީ ސަރުކާރަށް ދެން ތިބި ފަރާތްތަކަށް ބޯހިޔާވަހިކަން ހޯދުމަށް، ހޯދާ ދިނުމަށް ފަސޭހަވެގެން ދާނެ.